สวัสดีเจ้า ข้าเจ้าม่วนแต๊ กับบรรยากาศวันแม่แห่งชาติ ได้มีโอกาสมาฮ่วมงานกิจกรรมวิ่งก๋านกุศลสภากาชาดไทย จื้องาน 12 สิงหา Run for Mom Half Marathon หลานน้อยมิลินก็มาหื้อก๋ำลังใจ๋โอม่ารันนิ่งเจ้า ลงงานฮาล์ฟมาราธอน 21 กิโล ป่อยตั๋วตี๋ 3 เกิ่ง งานนี้โอม่ารันนิ่งก็จะขอล่นแบบชิลๆ ล่นไปเรื่อยๆ ชมวิวหกสะพาน ล่นไปก็ถ่ายฮูปไป ถ่ายฮูปทักทายกับเปื้อนนักล่น กับช่างภาพไปม่วนๆ วิวบนสะพานก็งามนะเจ้า ล่นกั๋นตึงหกสะพานก่อนนะเจ้า ก็ม่วนแต๊ม่วนว่าเจ๊านี้ล่นก็ม่วนขนาดเจ้า เข้าเส้นชัยก็ทำเวลาได้ดีอยู่นะเจ้า ล่น 21 กิโลเนี่ย 2 ชั่วโมงป๋ายนะเจ้า บ่ถือว่าจ๊า บ่ถือว่าเร็ว ดีใจ๋ตี้ได้ร่วมทำบุญกับสภากาชาดไทย หลังตี้บ่ได้จัดมาหลายปี๋ ขอหื้อคุณแม่ทุกท่านหมั่นออกก๋ำลังก๋ายวันละนิดละน้อย เพื่อสุขภาพตี้ดี อยู่เป๋นร่มโพธิ์หื้อลูกๆ หลานๆ เมินๆ นะเจ้า สุขสันต์วันแม่ของเดือนสิงหา